세계 유친 여러분, 오늘은 2021년 11월 8일 홍천의 흥분의 농장 대표이신 홍순호님을 인터뷰를 하겠습니다. 우리 홍순호님 이제 올백추로 쓰신 지가 꽤 됐죠? 네. 그 올백추를 어떻게 쓰시죠? 그냥 전 수시로 발라요. 어디 차 타고 나갈 때. 예, 그 지금 손에 들고 계신 게 올백추인가요? 예, 올백추. 예, 예. 그것을 이제 어떻게 머리에 좀 바르시는 것을 보여주시겠어요? 네, 그냥 이렇게 하나하나 넘겨가면서 예, 예. 이렇게 바르죠. 저녁에 많이 바르시는가요? 주로 바르시는 게? 네, 거의 자기 전에 바르고 예, 낮에도 그냥 수시로 발라요. 예. 네. 이게 그렇게 바르시다 보니까 지금 백발이 지금 제법 많이 네. 영상으로 보나 눈으로 보나 뭐 비슷한데 정말 그 예. 많이 까매셨네요. 정말. 예, 뒤에는 뭐 많이 예, 까맣고. 예. 앞에만 조금 이제 네. 뭐 남아서도 그렇게 뭐 거의 많이 왔어요. 예, 이만큼이 까매지잖아요. 예. 부위가 다 까매지고 네. 이제 사실은 까만 머리가 많아져야 네. 염색을 안고 살 수 있는 방법이지. 흰머리다 맨날 뭐 염색 뭐 해봤자 도로 한 보름이면 하얗게 올라오고 그죠. 그게 현실이지 약 않습니까? 올라요. 예? 하얀 머리 올라오면 약 올라요. 예. 그런데 지금 하얀 염색 안고 지금 사신 지가 꽤 되셨죠? 거의 이제 3년 돼가죠. 이제 3년, 예. 3월이면 3년 예. 돼가요. 내년 3월이면 3년 돼 가시죠? 예. 그러니까 뭐 염색비만 이제 엄청 벌으셨네. 네, 그렇죠. 예. 따지고 그리고 보면. 사실 그 세상에 이런 일 네. 우리가 이제 생각 속에는 염색을 안 하면은 뭐 어떻게 하얀 머리가 버틸 수 있을까 했는데 염색을 않고도 이렇게 지금 자연스럽게 멋있게 되지 않았습니까? 네. 진짜 처음에 안 믿었죠. 근데 이제 진짜 나타나잖아요. 예. 점점 약간 검어지는 머리로 바뀌니까 사람들이 좀 놀라실 거예요, 아마. 그러니까 뭐 이제 5학년도 아니고 6학년도 이제 곧 7학년이 얼마 안 남았는데 네. 반대로 돼가지 않습니까? 네. 예? 지금도 5학년 애들도 지금 저 하얀 애들 많아요. 그렇죠. 요즘 뭐 장관들도 그렇고 네, 맞아요. 뭐 국회의원들도 그걸 보면은 5학년 전 몇 반인지 모르겠는데 허해가지고 예? 꼰대티 내고 있는데 사실은 그거 배기 싫죠. 그런데 이렇게 발라서 지금 뭐 까매지니까 얼마나 좋으세요. 좋아요. 예. 그 저도 이렇게 와서 영상 찍으면서도 하나도 변화가 없다면 참 힘 빠지고 올 마음이 안 들 거예요. 그러시겠죠. 예. 뒤로 도망가야 한다고 생각하죠. 근데 이게 좋아진 모습 보니까 저도 기쁘고 오늘 바쁘신데도 이렇게 인터뷰 주셔서 너무 감사합니다. 예, 올백치로 계속 쓰셔가지고 더 이뻐지시고 더 이제 머리가 풍성해지시고 까매지시는 모습을 계속 영상으로 보여주세요. 항상 감사합니다. 감사합니다. 예.